านแต่ละเทื่อ แต่ละเทื่อมันก็เหลืออยู่เหลือกินก็ได้อยู่ 200,000 300,000 400,000 นี่แหละนาง แล้วก็ข้ามาก็จ้างรถหมู่มาเนาะ นั่นน่ะนะ จ้างล้อบ่ เออ จ้างล้อเฮาเทื่อนได้นาง ก็มันไกลเนาะ แต่ที่กระพุ้นเจ้าก็ฮู้อยู่เด้ แบบว่าเว้าง่ายๆ คือเป็นห่วงลูก ห่วงลูกและลูกสิกินหยัง เพื่อสิสิ้นเดือนเพิ่นฝากมาเนาะ แล้วก็ยามันว่า ขอแต่บ่เอาหมู่มาอยู่ในเฮือน อึกกระทึกนึกหนองอยู่นะ ไปยักไปชังไปยาอึกกระทึกอยู่ ห้องน้ำน่ะขี้ก็บ่ล้าง ขอโทษนำจ้ะปะ โอ้ บ่มีห้องน้ำในห้องน้ำ เครื่องนุ่งก็ย้าย มันจะเล่นน้องเว้าให้ฟังแด่ว่า เอื้อยมานี่คือเอาคนอื่นมาอยู่เฮือนนี้เป็นเดือนเป็นปีแล้ว หลายเทื่อแล้ว เอื้อย หมู่ก็มา แม่ญิงบ่ แม่ญิงนำกัน และเขาใหญ่แล้ว โอ้ จะมีผัวมาแล้ว มีแต่ผู้ชายหื่นๆ อยู่บ่ได้ เอื้อยฮ้าย แล้วเจ้าคือเฮ็ดอันนี้ ลูกบ่อายคนอยู่ใกล้บ่ เจ้ายังน้อยยังหนุ่มกว่าเขา เจ้าคือติดเขาแบบนี้ เขามีครอบครัวแล้วให้เขาไปอยู่นำผัวเขา เอื้อยว่าแม่นปะ โอ้ กูสิบอกตรงๆ ซะนาง มันมีผัวมันต้องมาเฮ็ดในเฮือนข่อยอยู่แล้ว มันเฮือนปู่ป้าอยู่แล้ว ปู่ป้าคือบ่เกรงใจข่อยแด่ บ่แม่นข่อยว่าฮ้ายแนวใดดอก โอ้ ข่อยฮ้ายตัวนี้นะ เว้าแล้วก็คืออัน หลายเทื่อแล้วได้นาง นี่ถามนี่เด้อ ถามแม่เฒ่าโลดเนาะ โอ้ น้องสมโอเนาะ จริงบ่ หลายเทื่อแล้ว แต่เอื้อยมาพ้อ มื้อเอื้อยมานั่น เอื้อยไล่หนีเลย กราบสวัสดีและสบายดีคือเก่าคือเดิมเด้อพ่อแม่พี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุย พ่อแม่พี่น้องเอ้ย พบปะสาวนวลวันนี้ก็อยู่พี้ละทางบ้านน้องส้มโอเนาะ ก็บังเอิญเจอทางเอื้อยเพ็ญ พ่อแม่พี่น้องเอ้ย เพิ่นก็ถามทางเรื่องน้องปูปลาเนาะ พ่อแม่พี่น้องเนาะ มีเฟซบุ๊กบ่ มีเบอร์โทรบ่ ถามทางสาวนวลเนาะ ครั้งก่อนเคยมีอยู่เนาะ พ่อแม่พี่น้องเนาะ แล้วก็ทางสาวนวลก็ติดต่อน้องเพิ่นบ่ได้ พ่อแม่พี่น้องเอ้ย อาจสิเป็นเฟซบุ๊กเก่าบ่ ก็ได้ยินข่าวก่อนหน้านี้ก็ทางน้องเพิ่นได้ซื้อโทรศัพท์เครื่องใหม่แล้ว อาจสิเปลี่ยนเฟซบุ๊กหรือว่าเปลี่ยนใหม่หั้นละ พ่อแม่พี่น้องเอ้ยเนาะ ก็เลยบ่สามารถติดต่อทางน้องเพิ่นได้ พ่อแม่พี่น้องเอ้ย และบัดนี้ก็ทางสาวนวลก็สิโอ้ลมนำเอื้อย ดินนำเอื้อยเพิ่นก่อนเนาะ พ่อแม่พี่น้องเนาะ จักนิดจักหน่อยเนาะ พ่อแม่พี่น้องเนาะ โดย โอ้ย สมโอน้องหล่อนี่ ไปไสนะ ป้า ให้แม่เพ็ญแน่ ใส่ถุงยาง แบ่งชวน โอ้ ป้า มาเจอทางเอื้อยเพ็ญ พี่น้องเอ้ย ใส่ถุงยาง ใส่ถุงยางให้แม่เพ็ญ บ่ มันน้อยโพด บ่ พอแล้ว นี่นะถุงยางละ ถุงยางเกิบเจ้าหาไว้ ไว้ ไว้ เอาไว้กิน ไอ้เพ็ญ มะม่วงหยังอันนี้ มะม่วงซอยเลยนะ แม่นบ่ มะม่วงซอยเพ็ญ แม่น คือมะม่วงคิว เออ ทกเอาออกแล้ว เอาออกแล้วล่ะ เออ เกิดบ่ เออ ซื้อมาให้อเล็กสองคนเพิ่น โอ้ เขาดุเด้นาง เขาดุนี่นะ ดุ ให้ร้อนงัวหั่น ดุขนาดเลย นี่ไผสิสู้เขาได้น่ะ แม่น แม่น สู้เขาบ่ได้ เขาเป็น เกิดเพิ่นขาดแต่เฮิงเนี่ยโดด เดี๋ยวมัน พอ นี่ นาง พอแล้ว พอแล้ว ไป เก็บให้แม่อีก เก็บเลย เก็บไว้กินกับข้าวเอ้ย พอ นาง บ่ เขาเอาอะไรกินไม่หมดหรอกนะ จะได้มาเบิ่งเฮือนเบิ่งซานไอ้เพ็ญ อ้าว ก็มากวาดมาแป้งก็เสียหญ้าปลูกผักปลูกหมี่ได้พอได้เก็บกิน เออ นั่นแหละนาง หรือว่าบ่งามขึ้นนะ เจ้าและงามขึ้น บ่งามได้เอื้อยดำ เออ แพงมาได้เอื้อยแพงนะ บ่ โอ้ เอื้อยแพงนะ โอ้ เห็นบ่ แม่เพ็ญว่าแพงเจ้า แพงได้ เป็นหยังหน้า เป็นหยังอันนี้ เออ อ๋อ โต เต็มหน้าเลยอันนี้ งามเลยเด้อ เลย เออ โต เต็มเบิดที่บัดนี้ ผู้แขนก็ได้ ดำตัวนั้นค่อยแพง แล้วตัวนั้นก็ดำคือเลยนาง โอ้ แพงชายกับหญิงได้ เออ เออ แพง เห็นบ่ เขาก็แบบกองพื้นกองรั้วพู้น เขาไปเถียงปู่ย่าเขาได้ เขาดุในนางเอ้ย หายากได้ ปู่ป้าเนี่ยมันแม่นฮ้ายดอก บ่ไปไกลไปหยังก็เอื้อยก็บ่ว่า เงินคำก็บ่ให้เอื้อยก็ได้เนาะ แม่นบ่ เจ้าเข้าใจเนาะนาง ขอแต่ลูกเก็บเมี้ยนเผื่อใหญ่เด้อนาง ข้อยบ่มีปัญญาได้สิมาโฮมเงินเดือน 2-3 ล้านนั่น ซื้อข้าวซื้อน้ำกินแต่ละเทื่อน่ะ หมดได้ละเงินในถ่านน่ะนะ เอื้อยได้เท่าไรเฮ็ดถ่านแต่ละ เทื่อ แต่ละเทื่อมันก็เหลืออยู่เหลือกินก็ได้อยู่ 200,000 300,000 400,000 นี่แหละนาง แล้วก็ข้ามาก็จ้างรถหมู่มาเนาะ นั่นน่ะนะ จ้างล้อบ่ เออ จ้างล้อเฮาเทื่อนได้นาง ก็มันไกลเนาะ แต่ที่กระพุ้นเจ้าก็ฮู้อยู่เด้ แบบว่าเว้าง่ายๆ คือเป็นห่วงลูก ห่วงลูกและลูกสิกินหยัง เพื่อสิสิ้นเดือนเพิ่นฝากมาเนาะ แล้วก็ยามันว่า ขอแต่บ่เอาหมู่มาอยู่ในเฮือน อึกกระทึกนึกหนองอยู่นะ ไปยักไปชังไปยาอึกกระทึกอยู่ ห้องน้ำน่ะขี้ก็บ่ล้าง ขอโทษนำจ้ะปะ โอ้ บ่มีห้องน้ำในห้องน้ำ เครื่องนุ่งก็ย้าย มันจะสอดตารางพู้น ปู่ป้าคือเฮ็ดแบบนั้นนะ ได้พ้อแล้วบ่กับปูปลาเอื้อย พ้อแล้ว พ้อ โอ้ย ข้อยบ่สนใจกับเจ้าดอก ข้อยบ่สนใจกับเจ้าดอก เจ้าอยู่ว่าได้ก็ซ่าง นี่ ลาวเว้าข้อยแบบนี้ ข้อยบ่สนใจกับเจ้าดอก โอ้ แม่สิว่าแนวใดก็ลาวบ่สนใจ บ่ มีแต่ข้อยสิไปลูกเดียว บ่มีเงินให้ได้แม่ ให้ได้แม่ เพื่อสิสิ้นเดือน ไผให้มันเงิน ถามดู นั่น แล้วได้มาบัดนี้คือบ่ให้แม่เด้เด้ พอได้ซื้อข้าวกิน โอ้ย บ่ได้ บ่ได้ บ่แม่นว่าซังลูกดอก เสียใจเด้เอื้อย เป็นจั่งใด ไผได้เงินเฮือนซานนี่ก็ปูปลาได้ ได้ ข้อย บ่แม่นซื่อข้อยอีก ข้อยก็อยู่ไปนำลูกซื่อ บ่แม่นลูกเอื้อยบ่อยู่ เข้าใจ เข้าใจอยู่ ไผจะเว้าได้ก็ซ่าง ข้อยบ่สนใจนะ ข้อยอยู่นำลูกข้อยเด้ ไปแบบนี้แหละ จะไปไสบ่หย่าเนี่ย บ่ฮู้หยังนี่ เฮาบ่มีเบอร์ติดต่อน้องเพิ่นเอื้อยเอ้ย เดี๋ยวเฮาสิติดต่อทางเอื้อยหล่าให้เบิ่งเด้อ ถ้าว่าติดต่อได้แล้วเฮาสิย่างไปบอก แม่เพิ่นติ ว่าปูปลามันอยู่ไส ว่าแม่นี่เว้าหยัง และน้องเว้าให้ฟังแด่ว่า เอื้อยมานี่คือเอาคนอื่นมาอยู่เฮือนนี่เป็นเดือนเป็นปีแล้ว หลายเทื่อแล้วเอื้อย หมู่แม่ยิงบ่ แม่ยิงนำกัน แม่ยิงแล้วเขาใหญ่แล้ว โอ้ จนมีผัวมาแล้ว มีแต่ผู้ชายหื่นๆ อยู่บ่ได้เอื้อยฮ้าย แล้วเจ้าคือเฮ็ดอันนี้ลูกบ่อายคนอยู่ใกล้บ่ เจ้ายังน้อยยังหนุ่มกว่าเขา เจ้าคือติดเขาแบบนี้ เขามีครอบครัวแล้วให้เขาไปอยู่นำผัวเขา เอื้อย โอ้ ว่าแบบนี้ แบบว่าเอื้อยฮักลาวบ่ เอื้อยเพน เอื้อยฮัก เอื้อยฮัก บ่ หั่นบ่ ฮักบ่ได้ บ่เปื้อนในเฮือนในซานนี่นาง กินข้าวกินน้ำกับปูปลาก็ซื่อกัน เขาบ่ได้กุ้มปูปลา บ่แม่นเชื้อสายลายหลองเฮา โอ้ คนฮู้จักซื่อ ๆ จักซื่อๆ จักบ้านใด อยู่ท่าโพธิ์ ผู้คนบ่จักคนท่าโพธิ์ โอ้ แต่ว่าเจ้าพ้อเขาอยู่ พ้อแล้ว และเอื้อยว่าชุมเจ้าเป็นคนใหญ่กว่าปูปลานี่ ปูปลาซัวมานี่ก็เป็นย้อนชุมเจ้า ชุมเจ้าพามันกินกระท่อม ข้อยว่าชุมเจ้าเฮ็ดอันนี้บ่ได้ เอื้อยบ่มักว่านะ เจ้ามีผัวในไสเจ้าก็ไปอยู่นำบ่อนนั้น ข้อยว่านะ โอ้ แต่ลาวมีผัวแล้ว มีหมดแล้ว อ้าว คือมาอยู่แบบนี้ซะเอื้อย มาอยู่แบบนี้แล้วมาอยู่เฮือนข้อยแล้วเจ้าขอข้อยละบ่ ผู้อยู่เฮือนปูปลาต้องเบิ่งข้อยก่อนว่าเจ้านี่เป็นไผ ขอโทษนำเจ้าเขาหลายเฮือนเด้ ข้อยเสียควายเด้ บ้านคนสิมนี่ เนาะ ขอโทษนำเจ้าไป เออ กูสิบอกตรงๆ ซะนาง มันมีผัวมันต้องมาเฮ็ดในเฮือนข้อยอยู่แล้ว มันเป็นเฮือนปูปลาอยู่แล้ว ปูปลาคือบ่เกรงใจข้อยแด่ บ่แม่นข้อยว่าฮ้ายแนวใดดอก โอ้ ข้อยฮ้ายตัวนี้นะ เว้าแล้วก็คืออัน หลายเทื่อแล้วได้นาง นี่ถามนี่เด้อ ถามแม่เฒ่าโลดเนาะ โอ้ น้องสมโอเนาะ จริงบ่ หลายเทื่อแล้ว แต่เอื้อยมาพ้อ มื้อเอื้อยมานั่น เอื้อยไล่หนีเลย ซ้ำเอื้อยเห็นอีกต่อหน้านี่บ่ได้ จุมเจ้าเป็นไผ เป็นเชื้อปูปลาบ่ หรือว่าเป็น พี่น้องก็บ่แม่น พี่น้องบ่แม่นพี่น้องอีก โอ้ เจ้าจักมันเฮิงปานใด เจ้ามาหาลูกข้อยนี่ รถนี่ก็เจ้าจับรถลูกข้อยนี่ เจ้าไปขายมาได้บุ ข้อยว่า เจ้าได้ผัวคนไทย เจ้าคือบ่มีปัญญาซื้อได้รถนี่ ข้อยว่านะ เจ้าคือมาวนวายกับปูปลาแท้ เจ้าบ่แม่นรุ่นปูปลา เจ้า 20 30 แล้ว ข้อยว่านะ ลูกข้อยเสียย้อนเจ้าได้ เจ้าล่อลูกข้อยไปนี่ เงินคำลูกข้อยเท่าใดบ่หยัง ข้อยว่านะ แต่ผ่านมาปูปลาบ่ได้เป็นแนวนี้ แม่นบ่นาง เอื้อยว่าบ่สิ เอื้อยเสียใจได้ เข้าใจอยู่ น่ะ ผู้เป็นแม่เนาะ เจ้าสอนให้เพิ่นฟังได้หลาย เออ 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 ถามอีแม่โลดนี่ เอื้อยบ่มักเว้าลูกดอก เออเนาะ เอื้อยแพงลูก แม่นแหละ บ่ว่าไผแหละเนาะ ผู้เป็นแม่ ลูกคนเดียวได้นาง ส่วนดีเฮาก็แพงลูกเฮานะ คือเว้าหั่นแหละ แล้วเบิ่งดูอีนางจะคิดแนวใด ไปในนี้แหละ เออ เขาก็ยังมักเจ้า เออ เว้าแล้วก็คือผู้มีผัวบัดมาอาศัยอยู่พี้ เออ เทื่อก็เอาผัวมานอนอยู่นี้ อ้าว ก็แม่เฒ่าว่าเราอยู่ไกล หื่นๆ อย่าเจ้าผู้ชายผันเผื่อกันอยู่ โอ้ เคยหน้าเฮือนหันหลังมันใหญ่ เฮือนมีผีมีสาง คือได้บ่ เออ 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 เห็นว่าเอื้อยเป็นว่ามีผู้บ่าวบ่ ของส่วนโตข้อยเนาะ ของเฮือนลูกเนาะกับข้อย แม่น มันก็เป็นสายเดียวอยู่แล้วแม่นบ่ล่ะ อันนั้นมันเป็นไผ แล้วมีแต่ผู้ชายหื่นๆ หื่นๆ อยู่ ขอโทษนะจากตูมหน่อยนะคะ จักว่าไปเฮ็ดกันเพิ่นจะจัก ยิงยายอยู่เนาะ เอื้อยผับเมียนงามๆ อ้าว มันยังผู้ป้าคือยิงยายนี่วะนะ ไผขึ้นมาเหยียบบ่นอนนี่ ข้อยว่าบนตูมหน่อยนี่กูล็อกไปแล้วข้อยว่านะ บ่จักได้แม่ เอาบ่จักได้นะ เจ้าอยู่เฮือนข้อยว่า อันนี้ในนางเบิ่งห้องน้ำ ขอโทษนะ บ่ปัด บ่กวาด บ่โยมน้ำ เหนียวเหม็นโพๆ อยู่นางเอ้ย กูจะจักบ้าเนี่ยปะ จะมาอนามัยบัดนี้ เออ อนามัย อนามัยก็คือเก่า บัดนี้เขาบ่ให้มาเด้ ปูปลามาก็เรื่องมัน เฮือนมัน เขาบ่ได้ว่าหยัง ขอแต่บ่เอาคนอื่นมาล่ะเอ้ย เออ แม่นหั่นแหละ มันคนเข้าคนออกเนาะ เฮาเข้าพ่อบ้านพ่อชิมแล้ว เขามาเอื้อยได้ ขละเขาเนาะ ขละว่ะ เออ ปูปลายังบ่คิดหยัง ปูปลายังว่าแม่เนาะ โอ้ย ปาก เออ เรายังน้อยเอ้ย ยังน้อย บ่ แล้วน้อยแล้วเราใช้เงินเป็นแล้ว เออ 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 เราฮู้คิดแล้ว เรา 14 ปีแล้ว เออ เออ ว่าเขาน่ะเป็นไผ เขาฉลาดกว่าเจ้าหยัง สมบัติบ่หลายผัวบ่นาง แล้วมีหยังให้เจ้ากินแต่ละมื้อมา คือว่าไปกินข้าวอยู่พุ้น บ่มีแม่ แม่เงินน้ำมันรถเด้ แม่เพ็ญ จกขอไอ้ลูกเนี่ยนาง ขอบแพงเนาะเอ้ยเนาะ ขอบแพงลูก ก็มันมีคนเดียวเนาะ บ่าวน้อยนะมันก็อยู่นำพ่อมาแล้ว สบายแล้วเอื้อยนะ บ่ได้เสาะแล้ว บ่ได้เสาะแล้ว เอา เขาก็เบิ่งเสมอ มันพ่อมันขี้เหล้าก็เรื่องมัน มันติดพ่อมัน เออ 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 มันใหญ่มันมาเอื้อยก็ได้ แล้วแต่เนาะ แล้วแต่นาง ลูกหามข่อยยังอยู่บ้านนาขวางยังสามคนพุ้น ผู้ชายน่ะก็ 22 ปีแหละ โอ้ สาวนี่คือไผสอนฉลาดแท้ ได้เงินก็บ่ไปใกล้เอื้อยได้ บ่ใกล้บ่ทัดบ่ท้าว่าอีแม่ โอ้ เงินนี่เพิ่นได้ทุกเดือนเงินเนาะ เออ บ่เคยเห็นฮอด 1,000 กีบนาง วันศีลวิทย์วานนี่ไป ไปแม่ซื้อน้ำกินบ่ เราบ่ให้ เขาบ่ได้ฝากมาให้เจ้า เขาให้ข่อยส่วนโตคนเดียว แล้วเว้าเอื้อย เออ เขาว่าฝากมาให้เจ้า ว่าเจ้าให้ได้ลูก เผื่อเจ้าใหญ่ เขาว่านะ ไผสิใส่นำเจ้า เจ้าเป็นลูกสาวเดียวเนาะ เอื้อยก็สอนดีเนาะ มันเป็น โอ้ย หาอีหุง เอื้อยบ่เคยว่ามันดอก สมบัติหนักแน่นนะ เขาจังหายนะ ขอบแพงเนาะ อีเพนเนาะ เจ้าเผื่อสิใหญ่ โอ้ย คนหนึ่งนะ สิว่าจังไร เจ้าสิว่าได้นะ เผื่อสิใหญ่คนหนึ่งอะนะ เจ้าใหญ่มาย้อนไผมันบ่นาง เพิ่นเลี้ยงซอยมันนี่ก็สาธุ ขอแต่เจ้าน่ะหุมให้เงินเมียน เวลาเจ้าเจ็บเป็นมาเด้ บ่เบิ่งข่อยก็ยะ เบิ่งข่อย โอ้ เว้าง่ายๆ ไอ้เพนนี่ เจ้ายังคิดรอบคอบอยู่ว่า ย่านเจ็บย่านไข้แล้วเอาเงินมาแต่ไส เออ เอามาแต่ไส บ่มี พ่ออีก เออ เอ้า ผู้ใดก็บ่มักเขา บ่ให้เขากินข้าว พ่อใหม่ก็บ่ดี บ่อยากให้เอา ตักข้าวลงมาให้เขาก็ฮ้องคืนๆ ก็เอาคืนมาให้ลูกคืน เขาบ่ให้ผัวใหม่กิน เขาก็ถิ่มไปหมดแล้ว กูก็อยู่โสดคนเดียวแหละนาง ไผมาว่าเนาะ เอื้อยก็อยู่ธรรมดาเด้ เอื้อยก็บ่ได้ว่าหยัง บ่เอาเนาะ อีเพนเนาะ เออ ก็บ่เอา เออ แล้วแหละ เอาตามใจลูก แล้วแต่เฮาเองเนาะ ของลูกมันบ่มักเด้นาง ลูกบ่มัก แต่เราเอาหมู่มานอนในเฮือนนี่ มักบ่ประจักษ์ประสัง อยู่เบิ่งชนะนะ ค่าสองสามล้านดำหมด โอ้ ดำหมด ที่นอนอันนั้นหั่นบ่ เออ เฮือนซานนี่ดำหมด บ่เคยถูบ่เคยปัด ขี้ดินพี่แหละนางก็มากวาดเนาะ เออ มันหลายคนเด้ ไอ้เพน หลายคน แล้วก็ถ้วยแล้วก็ย้ายเมียนาง เอื้อยมาเอื้อยก็กวาด แป้งมาอีกรุ่นหน้าอีกก็คือเก่า เครื่องนุ่งนี่โยะเมียนโยะเมียน คือผู้ป้าเฮ็ดมานานว่าใหญ่แล้วนางเอ้ย มีแต่แม่สอน มึงคือบ่ซัก เครื่องน้ำก็โยม เอาก็ชมมึงปะเฮือนเลย เขาหลักใดไปแล้วก่อนนะ ไผสิซอยมึงได้ก่อนนะ เพิ่นก็เมื่อยเบิ่งแล้ว แต่ว่าสูบได้ติน้ำ สูบได้ แต่เราบ่ยอมซักนะ เออ แล้วมันกินแล้วก็มันก็โยกกันนั่นเด้ จอกมันก็ย้ายแต่นี่หาฮอดพุ้น ก็แล้วมาหลายหรือจอกกันนางเอ้ย ถ้วยคือกัน มันหลายคนเด้ มันมักหยังคนมันนี่ บ่แม่นเชื้อสายตระกูลตัวเอง ตระกูลตัวเองยังบ่มาสอกับมัน อันนี้ว่าเป็นไผ มันมาเขาใหญ่กว่าโจ ซ้ำรุ่นซ้ำกันก็ใครเด้ ซ้ำบ่เฮานี่ ซ้ำบ่ เออ ซ้ำนั่น มันมีผัวมาแหละ โอ้ อายุ 20 30 แล้วเนาะ เออ มาอยู่หยังในเฮือนเขา เจ้าอยู่บ้านใดเนาะ เออ พ่อบ้านเขาถามเด้ มาอยู่นี่เฮือนไผ โอ้ แบบเข้ามานอนบ่ได้ครอบบอกบ้านเขาเลย บ่ได้ มันเป็นหยังมานาง มันบ่เป็นนี่เว้าได้เสมอ มันบอกคนเฮา มันบอกนาง มันฆ่ากัน หกเอื้อยเด้ คงสื่อเอื้อยเนาะกับปู่ป้าเนาะอยู่นี่ เอ๊ะ พ่อบ้านมาซิมนี่ เจ้านี่ควาย เออ เอามาแต่ไส โอ้ ควายเป็นโตพุ้น ปู่ป้ายังบ่ได้คิดซอด ปู่ป้ายังบ่คิดซอด สอนแด่น้องเห็นมันกะ สอนอยู่ เอ้ย เพิ่นได้สอนอยู่ ยอมแล้ว สอนอยู่แนะนำอยู่ เพิ่นโทรมาอยู่ เฮาก็ได้ เป็นหยัง คือนางเพ็ญยังหนีว่ะ ข้อยว่าอีแม่จะมันหยังแล้ว กูสิจิกออกปู่ป้านี่ใบสะขัวนี่ ปู่ป้าว่าบ่เป็นแม่นะ กูสิจิกออกฮูปมันให้มันเฮ็ดเอง ข้อยว่า ข้อยสิหนี ข้อยว่านะ บ่ ทางแม่ว่าบ่หนีก็ได้ลูกเอ้ย เป็นได้ก็ลูกเจ้า ข้อยอดบ่ได้ ข้อยว่านะนาง โอ้ ได้คุยกับเพิ่นอยู่ คุยกับเพิ่นอยู่แล้ว โอ้ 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 และเงินคำนี่ลูกบ่เห็นได้แม่เอ้ย นับแต่พันกีบ ปู่ป้าบ่ได้ซื้อข้าวเม็ดหนึ่งมาให้กิน ข้อยว่านะ ปู่ป้าไปใช้หมดเงิน ข้อยว่าแนวนี้นะนาง ก็บ่ได้เว้ายาวๆดอกเนาะ เพิ่นฮักก็สาธุแหละ แต่ว่าเป็นหยังปู่ป้าบ่หุมให้ บ่เจ็บเป็นมาเด้ ยากได้ มีแต่สายเอื้อย เอื้อยก็พอได้กินในปากเนาะ แม่น แค่เฮ็ดทานนะนาง มันสิมีหยังอะ แม่นแหละ ไอ้เพชรเอ้ย เพื่อสิได้เต้าหนึ่งก็ข้าวน้ำ ตัดไม้ตัดตอกเนาะ เพื่อแฮงสู้ เอาไปขุดหน่อไม้ไปขายเถื่อๆกับเผาถ่านเนี่ย ก็เคยเลี้ยงปู่ป้าแบบนั้นเนาะ แต่เฮาเฮ็ดหยังนี่เฮาก็บ่มีผัวนี่ บัดยามหน้าก็เป็นมาดำนาเด้ ดำนารับจ้างเขา เออ แล้วแม่ว่าเบิ่งเฮือนนะลูกเด้อ จะบ่มีเงินใส่น้ำมันรถ ถึงซ้ำจะได้เงินเดือนแล้วไปเอานำแม่หา เฮาก็บอกซะดีแหละนาง เจ้าหาซื้อคนอื่นกิน ข้อยบ่มัก เขาว่าข้อยบ่มีปัญญาเลี้ยงเขา เขานะ สปากเจ้าคนเดียวข้อยกุ้ม เขานะ นี่เว้าสิลูกนะ โอ้ย มันก็แน่นอนแล้ว คนเดียวเฮาก็กุ้ม คือเว้าหั่นแหละ แบบบ่ได้นะ เฮาจะปลูกกับมันประมาทนะนางว่า บ่ได้หยังหั่นเด้ เราว่าจั่งซี้ แล้วคือเป็นนั่นน่ะแหละนาง เครื่องนุ่งนี่ตัวใดงามๆนี่ไปให้คนอื่นหมด โอ้ โทรศัพท์เราเนี่ยนะ เราได้ตู้ใหม่เนี่ย เราไปให้อาเราผู้หน่วยหนึ่ง 3 ล้าน 9 เท่าเฮิมซื้ออยู่ชิโน่วังหัน มันบ่ได้ให้เอื้อยได้ มันไปให้เอาอามันอยู่หลักสี่พุ้น โอ้ หน่วยสีชมพูหั่นเด้นาง แล้วมันซื้อหน่วยสีขาวตัวนี้แม่นบ่นี่ โอ้ ซื้อใหม่ เออ ซื้อใหม่แล้วตู้นั้นแล้วมันเป็นหยังบ่ให้แม่ แล้วไอ้เพนได้มีโทรศัพท์อยู่บ่เจ้า บ่มี เอื้อยบ่มี บ่ เอื้อยจะโทรไปหั่น บัดนี้เอื้อยก็โทรนำหมู่ สมทรัพย์เอื้อยบ่มีนี่ล่ะ บ่เป็นหยัง ขอแต่ข้อยบ่มีหยังก็อย่า ขอแต่ลูกกินอิ่มนอนอุ่นน่ะนะ ขอแต่ให้ไผมาวุ่นวายในเฮือน แล้วพ่อบ้านแล้วเขาตีได้มันยังเฮือนหลังนี่มาวุ่นวายแท้ แล้วเขาว่าเอื้อยได้เอื้อยเป็นแม่มัน เขาไปเสนอเลยได้นาง โอ้ เสนอในบ้านแล้ว เอาขึ้นกันหมดแล้ว กูเสียเงินไปคมคือกันแล้ว ถ้าจะอยู่ซื่อๆเลยนาง บ่มีใบสินค้าก็อยู่บ่ได้อีนาน แม่น แม่น ไอ้เพน แต่ว่าบ่น่าจะคิดคักๆเด้อว่า แม่นแล้ว เพราะว่าบ้านเขากฎเกมเขาก็คือตามเขาแนะนำหั่นแหละ ว่าถ้าผิดพลาดมันก็ต้องได้เสียควยให้เขา โอ้ย สามารถมากะเด้ ธรรมเนียมบ้านเขาเนาะ เห็นบ่ มันเป็นสิคือสวรรค์เขตได้มาแต่ท้องเขา เขาบ่ถามมาใส่พ่อ บ่ได้มีถามได้ แม่น แม่นบ่นาง บ่ แถวเฮาน่ะก็เสียไอ้เพนเลย แต่ว่าหมู หมูสิซื้อ บ่ สวรรค์เขตบ่ บ่ได้มีเสีย โอ้ แบบไผหลัวเลี้ยงเนาะ โอ้ ของคนในเมืองเนาะ แม่นบ่ มั่วตัว อันนี้มันคนเมืองจ้ะ เจ้าเฮ็ดอุในคนอื่นมันยังเฮือนหลังนั้น มันเฮ็ดหยังกันอึกกระทึกอยู่ หลายคนหลายหูหลายตาเนาะ มาหาข่อยได้ น้อยบุคคลนี่คนพุนซิมแถมนี่เนาะ คนนี้มันยังเสี่ยวลูกมึง ลูกอึกกระทึกน้องอยู่ในเฮือนก็ว่า โอ้ เสี่ยวเจ้าอยู่แถวใกล้ โอ้ เสี่ยวบักรวยๆเลยน่ะ โอ้ บ่เฮือนเป็นเองน่ะ โอ้ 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 อยู่ในพลซิมนี่เสี่ยวเดียวกินสุกกินดิบแล้วนี่ มีคนหักอยู่ล่ะเอ้ย ดีแล้วไอ้เพนเลย ดำนาน้ำมันมื้อนึง เดือนหนึ่ง ปีหนึ่งก็ได้อยู่เป็นล้านสองล้านน่ะ โอ้ ลำซอยเพิ่นเหรอบ่ เอ้ย ดู เอ้ย เก่ง เอ้ย บ่ย่านเงิน พอแต่ปู่ป้าใหญ่เนาะ มันหูจักความ มันนี่จักความแด้ใหญ่แหละ จะบ่มีเวียก จะก็นอนอยู่ ขอจะเอาหมู่มาวุ่นวายในเฮือน เปลืองน้ำ เปลืองในเนี่ยลูก เปลืองเฮือน เปลืองซาน บ่แม่นเสื้อลายหลอง เจ้าเขาบ่สนใจกับเจ้าเสื้อ เจ้าจะเอาคนอื่นมาเฮ็ดหยัง เอื้อย เอื้อย มึงในไส กูบ่เคยเห็นมันจักเทื่อ ข้อยว่า มันมีหยังให้มึงฮะ มันมากินหัวมึงนั่น ข้อยว่านะ ข้อยต้องเว้าแม่นบ่นาง เรามีแต่ว่าเอื้อยฮักแม่นบ่ เอื้อยฮัก เอื้อยแพง บ่มีหยัง หรือว่าเขาได้กินนำกันบ่ ไอ้เพน มันกินคือหมาบ่ได้นะ โอ้ บ่ได้ ถามแล้ว เอาคนมาอยู่ในเฮือนนี่บ่ได้ มีแต่แกงปูปลาหมด รถก็รถปูปลาหมด ข้อยเห็นขี่ไปลักเต่า ขี่ซ้อนสองซ้อนสาม บ่ได้เกรงใจ บัดตีนมันแตกเนี่ย แล้วบอกอีแม่พากมาแล้วว่าจังได๋นั่น ตีนถ่ายตีนน่ะ ลูกคือเฮ็ดอันนั้นนางเอ้ย เฮ็ดหยังก็เกรงใจเอื้อยแด้นะ ใหญ่แล้ว มันแม่นบ่จัก แบบนี้แหละ เจ้ามีเวียกคุยกับน้องปูปลาเนาะ เออ และเพิ่นบ่มาคุยกับเอื้อยนี่ เอื้อยไล่หนีมันน่ะ บ่ได้ไล่ลูกดอก ให้เขาไป เขามีครอบครัวแล้ว มึงเอามา เขาอยู่หยังในเฮือน บ้านเมืองน่ะเขาอยู่ยาก กลางคืนมาเสียงอึกกระทึกหนึ่งนองอยู่ ผู้บ่าวมันมาได้แต่ในเมืองอึกกระทึกอยู่หั่น เขาบอกกูทุกสิ่งทุกอย่างนะ เขาดีได้เขาจังบอกหั่น แม่นเด้ ไอ้เพนเด้ อึกกระทึกหนึ่งนอง จะนอนก็บ่ได้นอน เชียงกินกระท่อมก็อึกกระทึกอยู่ เขาบ่าวนะ อีนะมันก็กินกระท่อมหมดทั้งเท่าใดคนโพด มันใหญ่แล้ว มันคือมาติดลูกข้อย ข้อยว่าลูกข้อยนี่มันบ่แม่นรุ่นเจ้านี่ ลูกข้อยมาเนี่ยข้อยเห็นในไสก็อย่า ถ้าผู้ใหญ่พาเฮ็ดแหละ ผู้น้อยเนี่ยมันก็อยากไปนำเขา เจ้าล่อลูกข้อย ลูกข้อยผ่านมา ลูกข้อยบ่ได้ไปนำเจ้านี่ ข้อยละเลิกเลย ลูกข้อยไปนำเจ้า เจ้าเที่ยวมาหาลูกข้อยนี่ โทรหาลูกข้อยนี่ มันหลับมาได้ปูปลาในห้องแถวนี่ มีแต่รถปูปลาเขา มึงเนี่ยบอกข้อยว่านะ ตัวนี้จะไปมึง กูเห็นในไสมึงนะ กูขึ้นหน้านาง กูต้องมาติดลูกกูดอก ลูกกูมันเป็นรุ่นมึง เขาแพงเด้ลูกเขานาง เขาหยัดมันเสียได้ล่ะเอ้ย ป้าปูปลาเลยป่วยลอยอยู่เนาะ จำมานะ เบ็ดตอนนี้ เออ เอาแก้ตัวแล้วก็ยากเนาะ เขาจะจำมาหาพ่อ เข้าใจอยู่ดอกเอ้ย พ่อบ้านเนี่ยนะ เขาจะจำมาหาพ่อบ้านเดี๋ยวแล้วมันสิเปลี่ยนบ่นะ อย่างอีแม่ยังว่าได้กระช่าง บ่แม่นกูสิค้างดอก กูใช้พ่อบ้านถามว่าสิเปลี่ยนบ่ เขาเป็นแม่กูเฮ็ดได้หมด ทางที่ดีบ่ ดีของลูก หาวิธี ทำลูกว่ายอมว่ะ อย่าเลย เจ้าอยู่เฮือนเลย ข้อยบ่ว่าหยัง ฉันเจ้าเฮ็ดอีกตัวหน้าเนี่ย ข้อยเฮ็ดได้ บ้านเมืองเขาว่าจ่อยๆ ได้นาง ข้อยละอายคนได้ ข้อยเป็นคนอันนี้อยู่ ข้อยอาย ข้อยบ่เคยเลวไผ ลืมแต่นักแน่เลยนาง เนี่ยก็มาหา หาหมู่บ่ได้ไปไส อยู่เฮือน กวาดเฮือนกวาดชานนาง ไผได้กับปูปลาได้ ข้อยบ่ได้ได้ไปด้านหยังคือกันน่ะ โอ้ย ยอมเลย ยอมเลย เขาว่าข้อยได้แพงลูกอะ ข้อยแพงแล้วเนาะ เลี้ยงมันเพื่อสิใหญ่ ก็แพงอยู่ ก็บอกนำสอนนำหั่นแหละ สอนก็บ่ลบนาง คนเขาบ่ลบ บ่ลบเลยนางเด้อ เฮามีคนลูกหลายคน เฮาฮู้สึก บ่าวน้อยเนี่ยเป็นคน บ่าวน้อยน่ะ เสียดายมันวาสนาบ่มีเนาะ น้อยไสน้อยนี่บ่ เออ เฒ่า เฒ่าวาสนาเด้ โอ้ เฒ่าวาสนาน้อง โอ้ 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 ไปตัดพื้นเฮาตัด สำคัญจะแพงขาดเคิ่งขาดเคิ่ง โอ้ ซอยแม่หั่นใด เออ แต่พ่อเขาขึ้นฮอดไอ้น้องเขา พ่อมันว่าเขาสิเลี้ยงก่อน ก็แล้วแต่เจ้าเนาะ มันจะใหญ่ มันจะอยู่นำไผก็อยู่แหละนาง แม่น แม่น ไอ้เพนเอ้ย เอา บ่คิดหยังหลายเอ้ย เอ้ย เออ เออ บ่คิดหยังหลาย ในมาเด้ เดี๋ยวคอยสิเข้าไปหาเอาอ้ามัน คงอ้ามันมีสิบมันเด้ โอ้ เดี๋ยวจะเข้าไป อยู่ไสเด้ อยู่นี่บ่ บ้านบุญชิม หลักสี่พุ้นแหละ พุ้นหลักสี่ได้ โอ้ บ่มีดอก เอาอ้า ไปพุ้น มันเอาอ้ามันอยู่หลักสี่พุ้นว่า โทรหามันดู ป้านี่มันอยู่ชั้นไปหลายมื้อแหละ แล้วเอื้อยยังบ่มีเงินค่ารถเลยเนาะ เดี๋ยวถ้าไปนำสาวแตงโม โอ้ สาวโมบ่ เออ ไปนำมัน โอ้ สาวโมพ้อในทางเด้ ไอ้เพน เดี๋ยวนี้ไปแหละ ไปแล้ว ลาวไปขายถ่านให้ไผเลย มื้ออื่นซะ เออ จังน้อยมันก็มาดอก มีแหละแถวนั้นแหละ โอ้ เฮาเลยว่า เอ้า ขายถ่านเอื้อยเพ็ญบ่ เฮาว่า บุดุมมันนั่น มันกุมปากมันได้ โอ้ ลูกมัน สมมันเป็นนั่นนะ เออๆๆ รู้อยู่เนาะ ดุแล้ว รู้แล้ว เปลี่ยนนิสัยแล้ว สาวโมก็ได้ รู้หาทำมาหากินเลย ไปเอาเมียใหม่อยู่เด้ เขาสิเอาบ่คนจำเจ้าเนาะ เขาไปเอาเมียใหม่บักงามๆ อยู่ในเมืองว่ะ โอ้ บ่ผัวเราบ่ บ่าวนั่นก็บักหล่อๆ เด้อ เขาสิชม ชมว่าหล่อเด้เนาะ เอาเห็นว่าหล่อบ่ เออ เห็นแหละ หล่อ เห็นแหละ หล่อ ผัวสาวโมได้ แล้วเขาไปนอนเฮือน โอ้ มันเลยอยู่ในเมืองมันเลยงามเนาะ คนในเมือง เมียเขาก็น้อยๆ บางๆ หั่นนะ ก็ท่วงว่าหล่อ แล้วเนาะ โอ้ย เพ็ญเอ้ย เพ็ญเห็นนั่นผัวสาวโมว่าหล่อ หล่อและมัน หุ่นงามบ่ ต่างกันเนาะ เออ โอ้ หุ่นจะขาวๆ เด้ เออๆๆ มันห้องเฮากับอีแม่เนาะ เออ โอ้ เจ้านัดหมายแล้วบ่กับอันสาวโมน่ะ เอื้อย มื้อแลงแล้วจังลงมาหาลาว โอ้ เจ้าสิย่างไปพุ้น เออ ตอนเช้าแล้วเพิ่นบอกสิมารับเอื้อยได้ เอื้อยสิเมือนำ นั่นแหละนาง เอา เออ นั่นแหละ เดี๋ยวสิติดต่อให้อีกทีหนึ่งเด้อ เผื่อว่ามันไว เออ แหละถามเจ้าก็เห็นเบอร์มันก็โทรวันนึง นางปูปลาคือบ่มาเฮือนแด่ล่ะเอ้ย เออ มาหาแม่แน่เนาะ แม่บอกให้เมือเฮือน บ่เห็นบอกกะยา เออ เห็นมาเฮือนน่ะนะนาง เออ เออ เอา โอเค โอเค เอื้อย เออ เอา สู้ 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 เออ บ่ย่านหรอกนะ เออ ระวังลุยขี้ตมเด้อ พูน ป๊าบ พี่น้องเอ้ย ก็มักใส่จังซี่เลยนะ เออ นี่แหละ เย็นสบาย ผู้สาวใส่หยังก็งามอยู่ดอก งามแล้วแกก็ เอา เว้าหยอกเว้าหัว มานัวหัวม่วนนำเอื้อยเพ็ญ พี่น้องเอ้ย บังเอิญเห็นทางเอื้อยเพ็ญเพิ่นเนาะ ก็เลยโอ้ลมถามลิ้น ลาวก็เว้ายาวเลยพี่น้องเอ้ย เรื่องน้องปูปลาเนาะ ก็คือทางเพิ่นก็มีหมู่มีคู่ เป็นแบบว่านับถือกันหั้นแหละพี่น้องเอ้ย ทางสาวนวลก็ได้ยินอยู่ มาอยู่บ้านอยู่เฮือนนำน้องปูปลาเนาะ ทางเอื้อยเพ็ญลาวก็บ่อยากให้มาอยู่มานอนพี่น้องเอ้ย ย้านเกิดเรื่องที่ว่าแนวบ่รับบ่ดี บ้านโพธิ์สิมเพิ่นก็สิหมายเอาควายเอางัวเนาะ ก็ลาวเว้าก็ถืกอยู่พี่น้องเอ้ย ย้านแบบว่ามันผิดพลาด มันบ่เกิดก็ดีเนาะ ก็แม่นความลาวพี่น้องเอ้ย เอา จังใดคลิปนี้เนาะพี่น้องเนาะ เว้าผิดเว้าถืกผิดพลาดประการใดเนาะ ขอโทษขออภัยเนาะพี่น้องเนาะ ก็คือ เอา จังใดคลิปนี้บ่มีหยังหลาย ขอกล่าวคำว่าสบายดี